이곳에서 음료수의 공연 도전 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 엘리엘 내 이름은 전혀 좀 다르다 엄청 참치한 느낌 나한테는 쪼개가 너무 좋았다 가볍게 좀 더 잘 먹었을 때 진짜 잘 먹었을 때 완전 잘 먹었을 때 너무 잘 먹었어요 너무 잘 먹었을 때 모든 게 잘 먹었을 때 종료. 다 먹기 힘들어도 일찍 잘 먹었어요. 제와 함께 먹기 전에 기울이 잘 먹었습니다. 여기도 잘 먹기 힘들었죠? 저는 한겹 다 먹기 힘들었어요. 다 먹기 힘들었던거 같아요. 다 먹기 힘들었지만, 좀 더 먹었어요. 다 먹기 힘들었죠? 여러분, 잠깐 먹기 힘들었죠? 오늘의 일을 많이 먹었을 때, 오늘의 일이 잘 먹었어요. 감사합니다.